ఈరోజు వైఎస్ఆర్సీపీ వైఎస్ జగన్మోహన్ రెడ్డి గారు తలపెట్టినటువంటి వెన్నుపోటు దినోత్సవం భారీ సక్సెస్. ఆంధ్రప్రదేశ్ రాష్ట్రంలో అధికార పార్టీ ఏర్పడి సంవత్సరం సందర్భంగా విజయోత్సవాలు నిర్వహిస్తే, అలాగే పాలకపక్షం ప్రజలను మోసం చేసింది అంటూ ప్రతిపక్ష పార్టీ అయిన వైఎస్ఆర్సీపీ పార్టీ వెన్నుపోటు దినోత్సవంగా ఆంధ్రప్రదేశ్ రాష్ట్రంలో ధర్నాలు నిర్వహిస్తే, భారీగా జనసందోహం, అలాగే వైఎస్ఆర్సీపీ అభిమానులు, అలాగే జగన్మోహన్ రెడ్డి గారు సింగిల్ హ్యాండ్తోనే తన సత్తా ఏమిటో నిరూపించారు. ముఖ్యంగా అధికారంలోకి వచ్చిన సంవత్సరం రోజుల్లో అధికార పార్టీ చేసింది ఏం లేదు కాబట్టి ప్రజలు, అలాగే వైఎస్ఆర్సీపీ నాయకులు, అభిమానులు అందరూ కూడా గలమెత్తారు రోడ్లపైకి వచ్చి. వెన్నుపోటు ఖచ్చితంగా తెలుగుదేశం పార్టీ కూటమి ప్రభుత్వం వెన్నుపోటు చేసింది అంటూ రోడ్లపైకి వచ్చి ధర్నాలు నిర్వహించడంతో అధికార పక్షానికి ఒక్కసారిగా షాక్ తగిలినట్టు అనిపిస్తుంది. పూర్తి జోష్లో ఉన్న వైఎస్ఆర్సీపీ పార్టీ నాయకులు, అభిమానులు, కార్యకర్తలు పూర్తి సక్సెస్ అయిన వెన్నుపోటు దినోత్సవం.